อันใดก็ขาด อันใดก็วิดหน้าวิดหลัง ป้อแม่ก็ปอบ่จ้างปาก ซ้ำเตื้อกับเวลาวิดขาด ลูกบ่ฮู้ก็จะเยียะจะใด ถ้าอ้ายสิงห์ทองนี่บ่เป๋นหยัง อันขอไปเปิ้งเข้าวัดเอาเนาะ ไปอยู่วัดเอา ซ้ำว่าลูกหลายลูกนัก แต่ก็น่าฮัก ตึงบ่ดื้อใส่ใจ๋ ตึงบ่ลืมกับบ่ด้านนอใน อย่างอ้ายสิงห์ทองว่าอั้น ซ้ำว่าก็เป๋นลูกป้อใจ๋ เข้าวัดเข้าวาอะหยังมาม่วนลำ จริงละเนาะ เอ็นดูอี่ป้อ เอ็นดูอี่แม่ เอ็นดูแม่ปุ๊ด เอ็นดูป้อไฟ บ่ว่าตั้งตี้จะไป ฮิหาเงินคำนอกบ้าน มันบ่กุ้มใจ๋ มันบ่กุ้มกิ๋น สังมาเอ็นดูเจ้นลำ เพราะมันตุ๊กข์ยากลำ เมื่อแต่ก่อนเมินมา เลยขอเข้าไปอยู่ว่าอยู่วัด วันหน้าจะก๊ำศาสนา ขอหื้ออี่แม่ไปฝากกับครูบา ไปฝากพระอาจ๋ารย์ต้านเจ้า เป๋นขะโยมอยู่วัดอยู่วา วาสนามีจะได้บวชนั้นเล่า จีบอยู่วัดแฮ่งจะดี ไปเป๋นขะโยมก็อบรมสัพพะ เฮียนธรรมะกะวินัยสิกขา เฮียนไปหมดกิกิกะกะสละอะสละอากะกะว่องกะกะแว้ง สมัยกะแต่ก่อนแต่หลัง มันละอะหยังมาแก้ง อันใดละก็แห้งก็แล้ง เงินคำก็ซ้ำมาบ่มี ขนมครกถ้าเสร็จแล้วเอาให้จ้างซอด้วย โอ้ย อย่าไปกิ๋นนะ โอ้ย ซอก็อยาก ใค่อยากเหมือนกั๋นลูก เอ็นดูกะตังลูกตังเต้า ป้อแม่เจ้าตึงบ่มีปัญหา ไอ้สิงห์ทองไปอยู่วัดอยู่วา ซ้ำก็ได้ไปเป๋นขะโยมน้อย ไปอยู่กับตุ๊เจ้าครูบา ตึงบ่ได้เดือดร้อนสักหน่อย จริงละนะ ขออี่ป้อก็ได้ ขออี่แม่ ลูกขอไปบวชเฮียนศึกษา ขอไปอยู่วัด ขอไปอยู่วา จะลดภาระและค่าใช้จ่าย เพราะว่าผ่ออ้ายผ่อหลัง มันมีตึงหัวตึงต๋าย เจ้า ไอ้น้อยนี่ก่ำลังจะใหญ่ ไอ้ใหญ่ก็ยังบ่ไปตางใด เอามันไปไปอะไอ้ พ่องก็บ่ได้ลงเฮียนน่ะ บ่มีผัวมีเมียเจ้าเอี้ย เป๋นบ่าวเป๋นสาวอยู่ล่ะ อยู่กับป้อ อยู่กับแม่ กั๋วแม่ปุ๊ด อี่แม่จะบ่ไหว ตังในก็ฮักเอ็นดูป้อไฟ ฮิหลังมันก็วิดหน้า ฮิหน้าวิดหลังเนี่ย อย่างใดจ๊ะ ขอเข้าวัดเข้าวา บอกอี่ป้อเอาไว้ จีบเปิ้นไปบวชได้กี่ปี๋ฮู้บ่ฮู้ ปี้ก็หลาย น้องก็นัก จะได้เข้าวัดไปบวชศึกษา ต๋อนกะตี้บวชนั้นแก ไปเฮียนศึกษาเอาไว้ ได้เป๋นเณรน้อย ตึงบ่ได้ด่างพร้อยเน่ออ้าย เฮียนมาละเน่อตั๋วปี๋ไทย อยู่วัด 9 ปี๋แต่นะ โอ้ 9 ปี๋นี่เพื่อตั๋วเก่าจะได้ศึกษา นึ่งตี้ตั้งใจ๋บวช เอาบุญและกุศลนักหนา หื้อปิต๋ามารดา ตึงบ่ว่าป้อแม่สองเจ้า อย่างสองอันนี้แล้วกา ฮ่ำเฮียนศึกษาแต่เก่า เป๋นคนใฝ่ฮู้ จริงละนะ เป๋นละอ่อนตี้มีความใฝ่ฮู้ บ่เหลือสังเปิ้น บ่เหลือสอน ผญาตังในสมอง ได้กึ๊ดไตร่ตรองมาเต๊อะเมื่อน้อยๆ เจ้า ก่อนว่าอยู่ตังนอกนั้นกา เ มันละก็ฮ้างบ่เรียบร้อย ถ้าเป๋นละอ่อนน้อยๆ บ่ป๊นเลี้ยงงัว ตึงบ่ป๊นเลี้ยงควาย โอ้ ก่อนถ้าบ่มีกำกึ๊ดก็ได้เลี้ยงควายนะ ไอ้เอ๋ย โอ้ย ควายมันนี่กะ มันบ่ป๊นนะ มันบ่ป๊นไฮ่ บ่ฮู้ก็จะไปตี้ไหน อนาคตจะบ่กว้างบ่ไก๋ เจ้า จะต้องศึกษารอบด้าน จ๋ำเป๋นต้องได้โกนหัวโกนคิ้ว ศึกษาในรสพระธรรมแบบนั้น จิมไปตางนี้มันก็ฮ้างจะดี ก็ปี้ก็หลายแต่เล่า น้องก็นักเหมือนกั๋น มาผ่อชีวิตประจ๋ำวัน หันท่าจะบ่ไหวแต๊ๆ อินดูปิตามารดา เลี้ยงลูกเปิ้นหลายก็แย่ ส่วนตั๋วเฮานี้แน่ ใค่เข้าสู่พระธรรม ขอเฮียนไปตังธรรมดีกว่า ตังโลกนี้อินดูอี่ป้อ จะไปศึกษาอยู่วัด บ่อาจตะขัดตึงนา อันว่าเรื่องก๋านศึกษา หนังสือหนังหาน้อยๆ เป๋นละอ่อนนั้นกา ผญาตึงบ่ได้ด่างพร้อย จิม และนำ ก็เลยขอป้อและก็เลยขอแม่ ลูกขอบวชเพื่อศึกษา ขอเปิ้งต้านเจ้าครูบา เปิ้งศรัทธาอุ้มบาตรแลกข้าว อยู่เสียกะตี้แม่แตง บ้านหัวนง บ้านเฮา วัดเฮา นับได้กะตึงเลข 9 ตี้เป๋นต๋นอยู่กะตังใน 9 ปี๋นะ อยู่ไปใน 9 ปี๋ ไอ้เอ๋ย 9 ปี๋เน่อ บวชจ๋นครบ สิแจ้งผ่านเรื่อง มาแล้ว เหลืองจะหื้อมารดาปิตา ขอบคุณเจ้า หนมครกลำลำยกมา แม่จ๋าจื้ออะหยังแม่เจ้า อันนี้เป๋นใผกั๋นจ๊ะ แม่น้อย แม่น้อยยกมาแล้วเล่า วางขำคอนะ จิมจ้างปี๋ย่างก่อน ขอบคุณสำหรับขนมครกแม่น้อยนะเจ้า หอมซอส ขอย่างกำ จะกิ๋นขนมครกสักกำ โอ้โห ซอได้กำน้อยเดียวอะ บ่ไปเถิงไหนเตื้อ ฮากเลือดนำละ ไอ้ มันเป๋นหยัง เป๋นหยัง ใผจะมายับ ฮะ ใผจะมายับอีกอะหยังอะ ก็ใผบ่ยับบ่ ทำงานบ่เต็มตี้อะเว้ย เตะกะ เตะกะ อ่ะ จ้างปี๋มันว่าละ เตะกะ เตะกะ สู่เขานี่ตึงได้มือกั๋นเนาะ ฮากเลือดตะปุดไส้รอดหั้น โน่ มันมีหลายไส้อะนะฮะ อ๋อ หลายไส้ มีอะหยังพ่องไอ้ โอ้ อ๋อ อันนี้ไส้หยัง อันนี้ไส้หยัง หึ ลวกปาก เอาละ เอา เป่าก็บ่เป่า มึงเฮ้ย สภาพต๋าย สภาพต๋าย ฮ้อนก็บ่บอก แม่น้อย แม่น้อยยังบ่บอกไอ้ทวารอะ ฮ้อนยังบ่บอก ไปโต้ษคนเฒ่าแหม เอ้ย ฮ้อนยังบ่บอกเฮาอะ มันบ่ตัดตั๋วนะกะ ซึ่งตึง อุ้ย กำยัง เนี่ย กำอี้มันก็ฮู้แล้วว่าฮ้อนน่ะ ไอ้เอ๋ย ต๋ายห่าละลิ้นฮะ ปองแล้วกับหมูเนี่ย อ๋อ กิ๋นแหม กิ๋นแหม เอ๊ะ แม่น้อยนี่ฮ้อนบ่บอกเฮาหอ เออ เนี่ย อ๋อ เนี่ย แหม บึดนี่กิ๋นจิลาบบ่ฮู้รสลิ้นละ ได้ตึงหอมตึงลำ